필리핀은 해마다 6월부터 10월까지 5달 동안 우기철입니다. 홍수만 없다면 공기가 깨끗해지고 시원해져서 아주 좋습니다. 내가 살고 있는 마닐라 외곽의 시골 동네에는 작은 호수가 몇 개 있는데 비가 올 때마다 개구리, 두꺼비들이 호숫가에서 울어댑니다. 그래서 오늘은 두꺼비 이야기를 해보겠습니다. 어느 숲속의 작은 호수에 늙은 두꺼비가 살고 있습니다. 그는 개구리처럼 폴짝거리는 게 아니라 흉측하게 생긴 머리를 이리저리 흔들며 엉금엉금 기어가다가 꼭 필요하다고 생각되는 경우에만 뛰는데 그 폼이 영 어설퍼 보입니다. 그러나 사냥할 때만큼은 개구리나 젊은 두꺼비와는 비교할 수 없을 정도로 재빠릅니다. 호숫가에서 벌레들은 말할 필요도 없고 작은 새나 박쥐, 말벌 등 닥치는 대로 먹어치웁니다. 심지어 뱀을 잡아먹는 경우도 있습니다. 그는 대식가답게 뚱뚱하고 똥도 많이 쌌습니다. 호숫가에서 몇 번 마주친 악어와 사자, 호랑이도 늙은 두꺼비를 보면 피해버립니다. 두꺼비 몸속에 있는 부포톡신이라는 무서운 독이 그들을 죽게 만들 수 있기 때문입니다. 호숫가에서 아무도 그를 건들지 않자 그는 거만하고 매정하고 이기적인 두꺼비가 되었습니다. 그는 동물들을 모조리 깔보았고 자신이 왕이라도 된 듯 개구리들을 조직하여 부하처럼 부렸습니다. 질투도 심해서 독사하는 개구리나 자기보다 똑똑한 개구리가 보이면 조직원들을 데리고 가서 책을 빼앗고 짓밟았습니다. 위계질서와 권위주의, 상명하복을 좋아하는 두꺼비는 힘센 것이라면 뭐든 우러러봤지만 힘없는 것들은 죄다 손가락질하며 비웃었습니다. 조폭처럼 그는 조직에 애착이 강했고 무엇보다도 자기 자신을 무척 사랑했습니다. 바람이 잔잔한 날이면 호숫가에 앉아서 그 안에 비친 자신의 모습을 바라보며 한없이 흐뭇해했습니다. 노예 근성을 가진 개구리들은 대장 노릇을 하는 두꺼비를 잘 따랐습니다. 두꺼비의 인격과 사상, 신념을 지지하는 것이 아니라 그저 칭찬받는 것과 야단맞지 않는 것을 목적으로 하기 때문에 두꺼비를 따르는 것입니다. 두꺼비가 앞장서면 개구리들은 어디든 뒤따랐고 두꺼비가 무슨 일을 시키든 군말 없이 했습니다. 그들은 두꺼비가 늙은 뒷다리로 두더지의 침침한 눈을 찌르면 환호성을 질렀고 그가 뱀을 향해 혀를 날름거리면 개구리들은 깔깔 웃어댔습니다. 그는 매사에 보스 행세를 했고 그를 따르는 개구리들의 마음도 두꺼비처럼 이기적이고 차가워져 갔습니다. 숲은 오래전에 민주화되어 정글의 법칙이 점차 사라지고 평등과 공생, 상호 존중이 잡아가고 있었습니다. 하지만 호수를 벗어난 적이 없는 두꺼비와 개구리들은 변하지 않았습니다. 어느 날 숲에 새로운 리더를 뽑는다는 소문이 호수에까지 들려오자 늙은 두꺼비는 호수의 보수에서 숲의 보수로 도약하고 싶은 욕망이 솟구쳤습니다. 보수가 아니라 리더를 뽑는 것이라며 후보자에 대한 엄격한 검증을 어찌 통과하려느냐고 참새가 놀렸지만 두꺼비는 말 한번 잘하는군 하며 코웃음을 쳤습니다. 늙은 두꺼비는 호락호락 놀림감이 되지 않는 놈이었습니다. 워낙 시건방진 놈이었기 때문입니다. 두꺼비는 오랜 세월 동안 그가 가진 무서운 독을 이용하여 착한 동물들에게 온갖 나쁜 짓을 저질렀습니다. 결점들도 많습니다. 평생 호수를 떠나본 적도 없이 늙어버렸다는 것. 그래서 호수 외에는 숲속의 다양한 동식물에 대한 지식과 소양과 교양이 거의 없다는 것. 머리에 든 것이 없기 때문에 보수와 리더의 차이를 이해하지 못할 뿐더러 리더의 근본인 인정머리가 그에게는 눈꼽만큼도 없다는 것 등등. 검증이 시작되면 모든 결점들이 속속 드러날 수밖에 없습니다. 하지만 숲의 보수가 되고 싶은 늙은 두꺼비의 강렬한 욕망과 꼴사납고 한심한 허영심이 자신의 과오와 결점들을 깨닫지 못하게 방해합니다. 통찰력이 없으니 검증 후 뒤따르는 위험을 예측하지도 못합니다. 아첨꾼 개구리들 뿐만 아니라 여우와 앵무새도 그를 부추깁니다. 그들은 단순 무식한 두꺼비 왕의 그늘에서 온갖 비리와 사리사욕을 채울 계획을 세우고 있습니다. 마침내 두꺼비가 출마를 선언하자 졸개 개구리들과 여우와 앵무새가 순식간에 그의 주위로 모여들었습니다. 호숫가에는 화환이 즐비했고 그들은 비오는 날 미친년처럼 팔짝팔짝 뛰며 좋아라 했습니다. 사자와 호랑이마저도 두꺼비 앞에서는 벌벌 떨지 않았느냐며 개구리들이 두꺼비 여청가를 부르느라 호숫가가 시끄럽습니다. 여우가 여론몰이를 하고 앵무새가 여론 조작을 하며 숲속 여기저기를 돌아다니느라 바쁩니다. 두꺼비의 지지율이 급상승합니다. 두꺼비와 그 일당들의 황당무계한 짓을 나뭇가지 위에서 내려다보고 있던 부엉이들이 한마디씩 합니다.
어떤 이는 늙어갈수록 생각이나 뜻하는 바가 더욱 어리석도다. 오 미친이여, 어리석은 장난으로 그대의 시간은 다 지나가 버렸다. 이 어리석은 두꺼비의 말에 반응을 보이는 것은 그의 건방진 목소리를 더욱 높여줄 뿐이다. 아첨을 듣는 두꺼비나 하는 개구리나 피차 일반. 미워할 것은 두꺼비가 지닌 어리석은 조건일세. 자네나 내 가슴속에 숨어있는 두꺼비 심리의 독소, 남을 억압하려는 포악성, 착취하려는 비정, 남보다도 뛰어나다는 교만, 스스로 나서려는 값싼 영웅주의적 참견, 남을 죽일 수도 살릴 수도 있다는 무엄. 부엉이의 예상대로 며칠 후 호수 밑바닥 뻘에 묻혀있던 두꺼비의 똥과 쓰레기가 수면 위로 떠오르면서 악취를 풍기기 시작합니다. 충격을 받은 숲속이 술렁입니다. 그러자 두꺼비는 여우와 앵무새가 써준 대로 이상한 공약을 마구 짓거립니다. 자신이 비범한 인물이라는 것을 세상에 알려 지지율을 다시 끌어올리고 싶은 마음에서 그랬습니다. 하지만 그의 헛소리는 오히려 늙은 두꺼비가 단순 무식하다는 팩트만 부각하고 말았습니다. 여우와 앵무새가 방패를 들고 춤을 춰보지만 두꺼비의 지지율은 계속 내려갑니다. 호숫가에서 까치가 지적입니다. 우물안 두꺼비 주제에 거만함이 하늘을 찌르는군. 멍청이, 제 분수도 모르고 혼자 신이 난 꼴이라니. 집어치워라. 그러자 늙은 두꺼비가 까치를 잡아먹을 듯이 노래보며 소리를 지릅니다. 나는 일단 간다고 한 이상은 반드시 간다. 어리석은 짐승은 곧잘 쓸데없는 일에 기설을 올리고 고집을 부리는 법입니다. 호수에는 분수도 모르고 어디에 발을 들이대야 하는지도 모르는 미련한 늙은 두꺼비가 살고 있습니다. 이틀 전 디아즈라는 여자 역도 선수가 역사상 최초의 올림픽 금메달을 필리핀 국민들에게 선사했습니다. 진심으로 축하드립니다. 감사합니다.